జై శ్రీమన్నారాయణ. శ్రీ విష్ణు సహస్రనామ స్తోత్రంలో 71, 72 శ్లోకనామ అర్థాలు తెలుసుకుందాం. ఇవి రెండు కూడా జ్యేష్ఠ నక్షత్రానికి చెందినవి. బ్రాహ్మణ్యః అంటే హితాన్ని చేకూర్చేవాడు. బ్రహ్మకృత్ అంటే బ్రహ్మను సృష్టించినవాడు. బ్రహ్మ చతుర్ముఖ బ్రహ్మగా తానే అన్నింటినీ సృష్టించినవాడు. బ్రహ్మ పరబ్రహ్మ స్వరూపుడు. సత్యం, జ్ఞానం, అనంతం ఇవి బ్రహ్మం యొక్క లక్షణాలు. బ్రహ్మ వివర్ధనః అంటే తపస్సు, వేదాలు, బ్రాహ్మణులు, జ్ఞానం వీటిని వృద్ధి చేసేవాడు. బ్రహ్మవిత్ వేదాన్ని, వేదార్థాన్ని తెలియజేసేవాడు. బ్రాహ్మణః బోధించువాడు. బ్రహ్మి బ్రహ్మజ్ఞాన స్వరూపుడు. బ్రహ్మరూపమైన తపస్సు, వేదం, బ్రాహ్మణుడు, జ్ఞానం అన్నీ తనయందే కలిగి ఉన్నవాడు భగవంతుడు. బ్రహ్మజ్ఞః బ్రహ్మమును తెలిసినవాడు. బ్రాహ్మణ ప్రియః బ్రాహ్మణులకు ప్రియమైనవాడు. ఇప్పుడు 72వ శ్లోక నామార్థాలు. మహాక్రమః తన అడవులతో విశ్వమంతటిని ఆక్రమించినవాడు. మహాకర్మ సృష్టి వంటి మహాకర్మల్ని నిర్వర్తించువాడు. మహాతేజ గొప్ప తేజస్సు కలవాడు. మహోరగః గొప్ప సర్పస్వరూపము కలిగి ఉన్నవాడు. సర్పాలలో నేనే వాసుకిని అని భగవద్గీతలో శ్రీకృష్ణుడు చెప్పాడు. మహాక్రతుః గొప్ప యజ్ఞాలు తానే అయి ఉన్నవాడు. యజ్ఞరాజ్యమైన అశ్వమేధం భగవంతుడే అయినవాడు. మహాయజ్వ అంటే లోక కళ్యాణార్థం యజ్ఞాలు నిర్వహించేవాడు. మహాయజ్ఞ గొప్ప యజ్ఞాలు తానే అయినవాడు. మహాహవిః గొప్ప హవిస్సులను స్వీకరించువాడు. జై శ్రీమన్నారాయణ. తర్వాత భాగానికి వేచి ఉండండి.